ॐ अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं। वाञ्छाकल्पतरुभ्यश्च कृपासिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। दीनबन्धु जगत्पते गोपेश गोपिकाकान्त राधाकान्त नमोऽस्तु ते। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुरेव गुरुरेव परं ब्रह्म तस्मै श्री गुरुवे नमः। গিরিগিথানি, মি বিষ্ণুপ্রসাদ সিংহ, বাবা সুরশিল্পী বীরেন্দ্র কুমার সিংহ, ইমা উষারানী সিংহ, গাং মোহনপুর, ভুবনেশ্বর নগর, বিক্রমপুর। গিরিগিথানি, পয়লাই বিষ্ণুপ্রিয়া মণিপুরী সমাজর বিশিষ্ট গিরিগিথানি কাম করিয়া ইহলোক এরা দিয়া গেছিগা, তানুর শ্রীচরণে হমাদুন। পিছে বিষ্ণুপ্রিয়া মণিপুরী সমাজর বিশিষ্ট ধর্মীয় নেতা, সমাজ সংস্কারক শ্রী শ্রী ভুবন সাধু ঠাকুর, শ্রী শ্রী পুণ্ডরীকাক্ষ শর্মাইগা গিরক, মহাযোগী আথৈ বাবা, বারো আর আর ধর্মজলপা গিরিগিথানির শ্রীচরণে হমা কাতকরু। তার পিছে বিষ্ণুপ্রিয়া মণিপুরী সমাজর সালে আত্মবলিদান করেছি শহীদ রাজবাবু সিংহ গিরক, শহীদ সলিল সিংহ, শহীদ সুদেষ্ণা নিঙে শ্রদ্ধাঞ্জলি কাতকরু। তার থাংনাত বিষ্ণুপ্রিয়া মণিপুরী সমাজর হাবি থাকর গিরিগিথানি, যেতাই সাহিত্য, সংস্কৃতি, ধর্ম ইত্যাদি সামাজিক দিক এতালো ব্যস্ত ইয়া সমাজ উন্নয়নে কাম করিয়া গেছিগা, সমাজ বানা পেয়া নিরলস কাম করতারা তানুর চরণ হমা কাতকরু। লগে সমাজর গুরুজন জেঠা জেঠি মণ্ডলীরে হমা দিয়া বন্ধু বান্ধব খুল্লা খুল্লি গিরিগিথানিরে বানা নুংশি কাতকরু। গিরিগিথানি, হাবিয়ে হারপাসি বর্তমানে সমগ্র বিশ্বে ডাঙর মহামারী আহান আহেছে। বারো আমার দেশেও কেন্দ্রীয় বারো রাজ্য সরকার তেতনেই হতনা করিয়া লকডাউনর মাধ্যমে সাধারণে সুরক্ষা দেনার চেষ্টা করে। আমি সরকারর এ পদক্ষেপ এহানাত যথাসম্ভব সহায়তা করিয়া নিজরে সুরক্ষা দেনার প্রয়াস আহান করানি থক গিরিগিথানি। এ সময় এহানাত আমি যোগ সাধনার মাধ্যমে, মেডিটেশনের মাধ্যমে এবং এসাদে যোগ সাধনা মেডিটেশনের মাধ্যমে আমি যদি এসাদে আহারর মাধ্যমে পরিমিত আহার করানি, কারণ বাজারে প্রচুর নাও পেয়ার, যেতা পেয়ার তারে কয়েকদিন কিসাদে চলিয়া যানা। এবাকা হইতাই খানার কা জিংতানিকা খানাহান নাগই, হাব্বিয়ে পরিমিত আহার করিয়া। তাই বলে খেইলে বাজারে যে সহজে আমি জিনিস না পেয়ার হাত মুক্তিও পারতাম না। এবং সময় আহান করিয়া আমি যোগ সাধনার মাধ্যমেও নিজের আমি শারীরিক, মানসিক ও আধ্যাত্মিক শক্তিও আমি দিয়া পারিয়ার। চিরৌপা মাতাম এহানাত ডাক্তার মানস সিংহ গিরক দাদা গিরকে সময় এহান হবা করে কাপানির সালে বুলিয়া ধর্মীয় আলোচনা, সাহিত্য সংস্কৃতিতে আলোচনার মাধ্যমে সময় এহান অতিবাহিত করানিকা বুলিয়া প্রয়াস আহান করেছে জানাউরি। এবং দাদা মানস সিংহ গিরকে পয়লাই প্রবচনর মাধ্যমে আরম্ভ, তার পিছেদে সমাজর ছাত্রনেতা আন্দোলনর অগ্রণী ভূমিকা পালন করেছিল রাজকুমার অনিল কৃষ্ণ গিরকে শ্রীমদ্ভগবদ্গীতার ভাষ্য দিল। তার পিছে গেলগা কালি শ্রদ্ধেয় ডাক্তার হরেন্দ্র সিংহ গিরক তাও সমাজর সংস্কৃতি এবং ধর্মর গজে সুদীর্ঘ বক্তৃতা দিল, নিয়ামপারা হবা কদিলা গিরিগিথানি। মি কিন্তু অতহান মোর মাটিক অভিজ্ঞতাও নেই এবং মোর সাই জ্ঞানও নেই। তবুও শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘই মোরে খানি মাতানিকা বুলিয়া নির্ধারিত করেছি হান্তে গিরিগিথানি। মোর চেষ্টা অনুযায়ী মি যতহান পারুরি যে সাহিত্য নিয়া কবি সেনারূপ সিংহর সাহিত্য সৃষ্টির গজে টটরানি অত সহজ বিষয়হান নাগই। তবু মি মোর যতটুকু সাধ্য প্রয়াস করতৌ গিরকর সাহিত্যে তার অবদানর গজে আলোচনা চুটিহান থনার কা বুলি। এবং মোরে আজি এ হুকাং সুযোগ এহান দেনার সালে বুলিয়া শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর গিরিগিথানি ডাক্তার মানস সিংহ গিরক তারও মি ধন্যবাদ জানাউরি। গিরিগিথানি, বিষ্ণুপ্রিয়া মণিপুরী সমাজর বিশিষ্ট গিরিগিথানি, কবি গিরকর জীবনাদর্শ ওয়াকিবহাল হাবিও হারপাসি। এ আলোচনাহান ইমে হারপাসি য়ারিউতা নিংসিং করে দেনাহান নিংকরিয়া, কোনো ভুল ত্রুটি থাইলে নিজ গুণে শুদ্ধ করিয়া হুনতাঙাই এহান নিংকরু। বারো কোনো কোনো গিরিগিথানি কবি সেনারূপ সিংহ গিরক হারপেইলেও তাই জ্ঞান পেইতাই এ নিঙহানলো মি আলোচনাহান চালিয়ে যাইতৌ গিরিগিথানি। কবি সেনারূপ সিংহ 13ই মাঘ 1335 বাংলা, ঔহান প্রায় 1929 ইংরেজি পরের। গিরকর জরমসে গাঙহান মোহনপুর, বাবা থংলেল সিংহ, ইমা তনু ক্ষেত্রাণী। গিরিগিথানি, কবি সেনারূপ সিংহ বিষ্ণুপ্রিয়া মণিপুরী সমাজর সাহিত্যর স্তম্ভ আগ, যেগর অবদান মাতিয়া লমকরানি অসম্ভব। দ্বিতীয় ভাগে তামকরতে কার্তিকর পালিত মহাভারতর ব্যাখ্যা করিয়া ঔ সময় বিক্রমপুরর পরগনা, বিক্রমপুর রাজ্যে গিরিগিথানিরে নিয়ামপারা তা হারৌ দেছিল, গিরিগিথানি তার প্রশংসা করিয়া মাতেছিলা যে শৌগ পিছেদে আগ অনাত পড়েছে। এসাদে মাত্র দ্বিতীয় ভাগে তামকরানির সময়হানাতেই কম বয়সে বাপক থংলেল সিংহ দৌরখয়া পাছিল, ফলে পড়াশোনা তারতা নিয়াম ব্যাহত আছিল। ঔ সময় তা রামকমল এমভি স্কুলে চতুর্থ মানে ভর্তি অছিলগা। কিন্তু রূপা পয়সার অভাবে তা তামকরানি নুয়ারেছিল। তার পিছে মালকর লগে বুদ্ধি খাটিয়া তৎকালীন সিঙ্গারির মাঝে তার বিনকাও আছিল, গিরীশ সিংহ গিরক, তার উপেই থায়া শিলচরর পাবলিক হাই স্কুলে তা ভর্তি অছিলগা। ঔ সময় পাবলিক স্কুলে ওজা জগৎমোহন সিংহ গিরক ঔপেইর শিক্ষকতা করানি বিশিষ্ট সমাজসেবী জগৎমোহন সিংহ গিরকর বিভিন্ন ধরনের সহায়তা পেইতে তার হিন নাপাছিল। কিন্তু ঔ সময় মেহেরপুরলো নিয়ামপারা গুলাটুলা অইয়া মানু হিন পেইলা হানতে বিনক গিরীশ গিরকর উপেই থানা খানি হিন আছিল। পিছেদে তার আরাক বিনক আগ ভগতপুরর হরিমোহন সিংহ গিরক তার উপেই থায়া তামকরিয়া কোনো রকম এমই স্কুল এহান পাস করলো। পাস করানির পিছে তার পড়াশোনাহান চালিয়ে গিয়া নারলগা। গিরিগিথানি, পেই সেনারূপ সিংহ গিরকর সাহিত্য আলোচনা করতে তার জীবনীহান আমি খানি, মি এপেই খানি আলোচনাহান ধরিতা। তার পিছেদে ME school pass করানির পরে তামকরে নারপেই তার মধ্যম বেয়ক ভুবনেশ্বর সিংহ গিরক ঔপেই তা পুলিশে চাকরি পাছিল এবং শিলচরত্ত ফিরিয়া গিয়া বড়খলার মাঝে গিয়া তা রাজা গোবিন্দচন্দ্র মেমোরিয়াল হাই স্কুলে গিরক ভর্তি অছিলগা। ভর্তি আস ঔপেই সেভেনে ভর্তি অছিলগা। এ সময় সমাজর যে বিশিষ্ট জাগরণী কবি, চারণ কবি বুলিয়ার, সমাজর কৌয়াগ বুলিয়ার, গীতিস্বামী গিরকর কবিতা তামকরিয়া তা নিয়ামপারা অনুপ্রাণিত আছিল। সময়ে মাত্র ক্লাস 7 তামকরানি অবস্থাতেই তা কবিতা লেখানির প্রতি তা নিজরে আত্মনিয়োগ করেছিল। ঔপেই লেখেছিল কবিতা ঔতার মা, কা কা রাতিহান ফুয়কা, বিষ্ণুপ্রিয়া আর আধারে না থাকা, বিষ্ণুপ্রিয়া অইলা উঠোনে ঘুমেত্ত, মর ইমা গিথানকর মধুর ঠারহান ইত্যাদি ইত্যাদি কবিতা তা লেখেছিল তা গিরিগিথানি। বড়খলা তামকরানির সময় ঔ স্কুলে তামকরলা ছাত্রছাত্রী সাত আটগলো কবি গিরকর লেখা দলাদলির নাঙর নাটক উহান অভিনয় করিয়া বিক্রমপুর পরগনার দলাদলির গোড়াপত্তন করেছি। ঔ নাটকে কবি সেনারূপ সিংহ নিজেও ভূমিকা নেসেগা, তা জুলু সিংহর ভূমিকা উহান নিয়া অভিনয় করেছে। এসাদে গিরিগিথানি কম বয়সেই তা শচীর বিলাপ, এলার ফুলডাল ইত্যাদি ইত্যাদি কাব্যগ্রন্থ তা লিখেছে গিরিগিথানি। তারপরে খেলাধুলাত গিরকর অবদান। ঔ সময় রাজা গোবিন্দচন্দ্র মেমোরিয়াল হাই স্কুলে তা জেনারেল সেক্রেটারি আছিল এবং বিভিন্ন খেলাধুলা সাংস্কৃতিক অনুষ্ঠানে তা নেতৃত্ব দেছিল। তার নেতৃত্ব দেখিয়া ঔ সময় হেডমাস্টার শ্রী যতীন্দ্র মোহন গিরকে নিয়ামপারা তারে প্রশংসা করেছে এবং ঔ এলাকার বিশিষ্ট গুণীমানী ব্যক্তি ছাত্রছাত্রীও তারে নিয়ামপারা প্রশংসা করেছে। তারপরে নিজে কবিতা লেখিয়া, আবৃত্তি করিয়া, বিভিন্ন অনুষ্ঠানে বাংলালো লেখিয়া, অনেক কবিতা লেখিয়া প্রতিযোগিতাত অংশগ্রহণ করেছে। করানির পরে প্রতিযোগিতার মাঝে অংশগ্রহণ করিয়া তা বিভিন্ন ধরনের হবা হবা পুরস্কার মাহি পাসে। এসাদে গিরকর ছাত্র জীবনেই সাহিত্যের প্রতি অবদান। খেলাধুলা, নাটক, এলা, কবিতা, বক্তৃতা, প্রতিভা ইত্যাদি প্রতিভা দেখিয়া ছাত্রছাত্রী বা গুণীমানী গিয়ে তারে নিয়ামপারা বানা পাসিলা। হাই স্কুলে তামকরানি অবস্থাতেই তা নাটক আহান লেখেছে, যেহানর নাঙহান পাঙ্কাল বা বব্রুবাহন। এসাদেকো তার ছাত্র জীবনে মেট্রিক পাস করানির আগ পেয়া তার সাহিত্য সৃষ্টি তা আরম্ভ অইতে আছিল। মেট্রিক তা সুনামের সহিত, কৃতিত্বের সহিত পাস করানির পিছেদে জিসি কলেজে তা ভর্তি অসেগা। কিন্তু আর্থিক তাড়নায় উপেয় আর তামকরানি নোয়ারিয়া গিয়া বিক্রমপুর আনএইডেড এমই স্কুলে হেডমাস্টার হিসাবে দ্বিবছর তা বিনা বেতনে শিক্ষকতা চালিয়ে গেছেগা। ঔ সময় ঠিক স্কুলগো প্রভিন্সিয়ালাইজ বা গ্রান্ট অনার মাথা মুহার মাঝে সমাজর আক লেইরাপাগরে চাকরিহান দা দিয়া তা বিক্রমপুর গণকনাথ এমই স্কুলে সহকারী শিক্ষক হিসাবে নিযুক্তি পাসেগা। এসাদে শিক্ষকতা নিযুক্তি পানার পরে গিরকে কিতা করেছে? প্রচুর লেখালেখি আরম্ভ করেছে। পরে নিরলস প্রয়াস করে লেখা গেছে গিরিগিথানি। তারপরে এসাদে লেখিয়া তার বিভিন্ন নোয়ারাই আক্রান্ত ইয়া 1975 ইংরেজির জুলাই মাহার 5 তারিখে তা ইহলোক এরা দেসে গিরিগিথানি। তার এ শিক্ষকতার সময়হাত যেতা যেতা লয়াগর উদ্দেশ্যে কাম করে গেছে ঔতার মাঝে গিরকর তত্ত্বাবধানে ভুবনেশ্বর নগরর সরকারি পুহুরিগো অসে, ভুবনেশ্বর নগরর পোস্ট অফিসগো অসে, ভুবনেশ্বর নগরর গাঙর পথগো অসে। বারোপুয়া গাঙ এহান ঔ সময় কবি গিরকর ঐকান্তিক প্রয়াসে ভুবনেশ্বর সাধু ঠাকুরর নাঙে ভুবনেশ্বর নগর এহান অসে। তার পিছে বিক্রমপুর ছাত্র কল্যাণ সমিতি ইত্যাদি গঠন করিয়া বিক্রমপুরর সার্বিক উন্নয়নে গিরকে প্রয়াস করে গেছে। এরে যে তথ্যতা আমি পেয়ারতাই, এ তথ্য, চোরা চোরা তথ্য আমি পেয়ারতাই, কবি সেনারূপ সিংহ গিরকর বাগিনাক, সুরশিল্পী বীরেন্দ্র কুমার সিংহ, মোর পিতৃদেব, তার লেখা কবি সেনারূপ সিংহ গিরকর সংক্ষিপ্ত জীবনীহাত আমি এ তথ্যতা আমি পেয়ার। গিরিগিথানি, সেনারূপ সিংহ গিরক শিক্ষক আগো হিসাবে কতিহান যে রুচিশীল, ছাত্রছাত্রীর কাজে কতিহান দরদি, উহান গিরকরাংত মি প্রশ্নোত্তরর মাধ্যমে খানি পেইলু হানি গিরিগিথানি তুলে ধরুরি যে শৌ এতা, তার ছাত্র এতা কতি বানা পাসে, তা মানুক বুলিয়া, তারে তা নিয়ামপারা গাইড করেসে উহান। দিন আহান স্কুলত থানার সময় জিলক পূরবী সিংহ গিথানক, তেই লগাইরি লপুগেদে কোনাকুনি বন কোনাকুনি লপুগ ফারি দিয়াইতে, দূরেইত্ত বাপক আহের, আকতা বাপক দাবদানি করেসে। তা অনেক দূরে সড়কগর মাঝে দাবদের হানতে, সড়কগত কারায়া দেহা দাবদের হান। অজার দাবদের হান দেহা পূরবী দিয়ে দেহিরি যে উপেয় শৌ আগ দাবদের। তেই কিহান ধরনর আসে, পিছে গড়াই আহার পাসেগা যে শৌগো, ছাত্রগো, স্কুলে না গিয়া বুলের আরো অজাই তারে গিয়া শাসন করানিকা দাবদে তার করে গেসেগা। এসাদে তার ছাত্র প্রতি দরদি, তারপরে ঘরে ঘরে গিয়া কোনো শৌ এতাই তামকরতারা না খেয়াল করেসেগা। সেন্দাহানর পরে গাঙর পথে কোনো শৌ আগো বা কোনো আগর আটানি এলা দেনার পেয়া সাহস নেই। কোনো আগো কোনো রেডিও কিতা চালিলেও ঘরত দাবদেনিকা উতার শাসন করেসেগা। সেন্দাত স্লো স্লো লিখছি তারা তারা কিয়া এসাদে তুমি ডিস্টার্ব করে দাও। আর শৌ অনেক লৌ লৌ তামকরেসি, বাপকে দূরেইত্ত হুনানি যে শৌ তামকরতারা। এসাদে কবি গিরকর শিক্ষার প্রতি দরদিহান। তারপরে যেবাকাই 15ই আগস্ট, 26শে জানুয়ারি এসাদে অনুষ্ঠানর রূপে গাঙগরর শৌরেলো সাংস্কৃতিক এলা নাচা, খেলাধুলার মাধ্যমে, প্রতিযোগিতা মাধ্যমে শৌর উৎসাহ বৃদ্ধি করিয়া শৌর পুরস্কারর মাধ্যমে এটাত অংশগ্রহণ করুয়াসে। তারপরে শৌ এতারে যেন আত্মরক্ষার কৌশল হারপাকা বুলিয়া গাঙগরর যুবক কিতাই আকপেইপুল করিয়া তানুর ভিতরে লাগা লাগে তাও গিরকে চেষ্টা করেসে। কবি গিরক এগো মাইরলাও বুলিয়া আমি হুনেসি, নাঙ আহান জল্লাদ বুলিয়া তারে মাতেসি। নিয়ামপারা পাঙ্কালপা মানুগো, বলি পাঙ্কাল মানুগো, যাবতীয় মাইরর খচ্চু, লাঠি, জাঠা, বলম এতা তার গরর গিরকে অভাব নেই আসিল বুলিয়া পূরবী দিদিরাংত আমি তথ্যতা পেয়ার। ঔ সময় বাবুর বাজারে আমার বেয়াপাগরে খানি অপমান কিতাকিতি করে হিয়া দেহিয়া অন্য জাতর মানুর লগে আসে। উহানর মাঝে গিরক মানে ডাঙর ভূমিকা নিয়া ঔ বিজাতি মানু তার লগে লাগিয়া ঔ লাগন উহা জয় করেসে, জিঙেসে। ঔ গিরকর পাংলাক আহিলা গিরিগিথানি বিশিষ্ট সমাজসেবী রসরাজ সিংহ, বিশিষ্ট সমাজসেবী জগদীশ প্রসাদ সিংহ, বিশিষ্ট আমার লয়াগর পাঙ্কালপা গিরক আগো পেটক বুলিয়া তার পরিচিতি। এসাদে করেসে উত্তর বারুহানর মাঝে। এতা আমি বিভিন্ন তথ্য পেয়ার। ফুটবল খেলা হানাত তা নিয়াম ফুটবল প্রেমী গিরক, খেলোয়াড়গো, খেলা হানাত কোনো কারণে লাগেসি পেই দাবদে গিয়া আতে কিত্তাও নেই হাতে দাপা হলো গিয়া বাহা সপা হানাত গিয়া বাহা হুলিয়া নিয়া মাইরা আমি পেয়ার। তারপরে পাথারকান্দিত মহাসভার কোনো মিটিংয়ে মহাসভার এখানে অবহেলা করে টহরতে পাউরি গিরকে উহানর প্রতিবাদ করতে গিয়া কহনিগলো জুরে দিয়া মালঠেপগর মাঝে হুকানা মাটিহানরে গাত করে হয়েছে বুলিয়াও আমি উসারা পেই। গিরক, কবি গিরক, এসাদে তার বিভিন্ন তার কৃতিত্ব ভূমিকা, তারপরে সময় সময়ে অঞ্চলগর উন্নয়নকল্পে এমএলএ, এমপি কিতা লামিয়াও ডাঙর ডাঙর অনুষ্ঠান করিয়া সমাজর উন্নয়ন করিয়া গেছেগা বুলিয়া আমি বিভিন্ন তথ্য পেয়ার। কবি গিরক শ্রী শ্রী ভুবনেশ্বর সাধু ঠাকুরর সমাজে প্রতিষ্ঠার মাঝে যে ভূমিকা, উহানও আমি বিভিন্ন নিদর্শন পেয়ার। প্রথমে গাংহানর নাঙহান বারোপুয়া উহানরে বদলিয়া শ্রী শ্রী ভুবনেশ্বর সাধু ঠাকুর করেছে। দ্বিতীয়, শ্রী শ্রী ভুবনেশ্বর সাধু ঠাকুর ইহলোকে যানার পরে তার জন্মোৎসব কিতাকিতি পালন করানির মাঝে ডাঙর ভূমিকা নেসেগা। ঔ সময় সমাজে শ্রী শ্রী ভুবনেশ্বর সাধু ঠাকুররে মহাপুরুষ আগো হিসাবে পূজা কিতা করতে অনেক সমালোচনা করেছি, কোনোতাই না করেছি, বামুনে পূজা করাই না করেছি। কবি শ্রী সেনারূপ সিংহ গিরকে সমাজর লয়াগর গুণী জ্ঞানী মানুর সাহায্যলো বিক্রমপুরর মোহনপুর গাঙর বিন্দু মাধব এইগা গিরকর বাপক কানহাই এইগারে বুঝেইয়া সাধু ঠাকুরর পূজা পার্বণতা করানিত অগ্রণী ভূমিকা নেসেগা বুলেও আমি এসাদে তথ্য পেয়ার। তারপরে ঔ সময় জন্মোৎসব পালন করতে নিজে আগবাড়িয়া ঔ সময় যেতা মাস্টার শিক্ষক আছিল, তারা 50-50 টাকা চাঁদা আদায় করিয়াও সমাজর অন্যান্য গিরিগিথানির পাংলাকলো জন্মোৎসব কিতা পাং করেছি। গিরিগিথানি, এসাদে কবি গিরকর সংক্ষিপ্ত জীবনীহান আমি আলোচনা করলাম। এবাকা গিরকর সাহিত্যর গজে বিভিন্ন অবদান উতা সম্বন্ধে আমি খানি হাইলাইট করতাঙাই। এবং এপেই মি অন্যান্য যেতা রিলেটেড লিটারেচার যেতা আছে উতার খানি সাহায্য নিতৌগা। গিরিগিথানি, বিষ্ণুপ্রিয়া মণিপুরী সমাজর ভাষাবিদ শ্রদ্ধেয় ডাক্তার কালীপ্রসাদ সিংহ গিরকে তার লেরিকহান, যেহানর নাঙহান বিষ্ণুপ্রিয়া দুই শতাব্দী, এহান 2002 ইংরেজিত প্রকাশ অসেহান। এপেইর মাঝে গিরকে উদ্ধৃতিহান দেসে সেনারূপ সিংহ গিরকর গজে, উহান ইলতাই 59-60 ইংরেজিত বিষ্ণুপ্রিয়া মণিপুরী স্টুডেন্টস ইউনিয়নর সম্মেলন করানির সময় দেখলাম যে সমাজর বিভিন্ন অঞ্চলেত্ত বিষ্ণুপ্রিয়া মণিপুরী ভাষার সঙ্গীত মঞ্চস্থ করলা। তথাপি বিষ্ণুপ্রিয়া মঞ্চ সঙ্গীতর উল্লেখযোগ্য বিকাশ অনা করলতা 1960 ইংরেজি পিছেত্ত। এ সময় মদনমোহন মুখোপাধ্যায়, সেনারূপ সিংহ ইত্যাদি অনেক আধুনিক গীতিকারে মঞ্চর উপযোগী এলাই করানিও করলা, বারো উতাত সুর দিয়া গায়ক গায়িকায় মঞ্চস্থ করানিও করলা। এসাদে ডাক্তার কালীপ্রসাদ ওজা গিরকর লেরিকে সেনারূপ সিংহ গিরকর যে অবদান সম্বন্ধে আমি রেফারেন্স পেয়ার। তারপরে কবি গিরকর আরাক সরার লেরিক আহান, যেহান নাংহান ইলতাই চিরিবিরি বৌখা, এহান ত্রিপুরাত্ত বুড়ি কর সম্পাদনায় প্রকাশ অসেহান বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য রুহিবিতি সিংলুপ আগরতলা ত্রিপুরাত্ত বুড়ি। এহানাত কবি গিরকে লেখকর কথা চুটির মাঝে তার দুঃখহান প্রকাশ করেছে গিরিগিথানি, যে মাতৃভাষাহানর কতি গুরুত্ব, কতি প্রয়োজন, এহান তা অনুভব করেছে। যে বিষ্ণুপ্রিয়া মণিপুরী সমাজর শৌ এতাই নিজর ভাষায় তামকরে নুয়ারতারা। এহান সময় তা দুঃখ পেয়া লেখেছে। গুণবান অন্য জাতর শৌয়ে হারে কবিতা ছড়া পাকরিয়া কতি হারৌয়া জাতির উন্নতির পথ আগুইতারা। কপাল থি আমার শৌয়ে অন্য জাতর ঠারর লেরিক কবিতা ছড়া উতা অর্থ হার না পেয়া তেনর টেকি মুখ আর আর জাতর শৌর ডেকি হারৌ পেইলাইস। এ দুঃখলো মি মোর পাঙ্কাল অনুযায়ী হত করিয়া আমার শৌরকা এ কবিতা ছড়াহানি রচনা করলু। এসাদে গিরি তার আবেগ হাইহান যে চাইল্ড সাইকোলজিস্ট বা শিশু মনস্তাত্ত্বিকে মাততারা কথা তাই শৌ এতাই যে বা নিজর ভাষালো তামকরতারা, মাতৃভাষা তামকরতারা পেয়া তানুর যেতা নাকি পটেনশিয়ালস আছে উতা বিকাশ অর বুলিয়া মাততারা। ঠিক এ লেরিক এহানাত গ্রন্থহানার মাঝে প্রকাশকও তার প্রকাশকর কথা চুটির মাঝে খানি লেখ মাতেছে গিরিগিথানি, উহান ইলতাই জরম ইলে মরানিহান টেইপাংহানর ঔনাহান। অমর অয়া ঠাকুরাক গৌনেই, লৌসিংপা মানু দৌ ইলেও, তানুর কামর মাতামে, হাবির হৃদিত, হৃদিকন্নুঙে ফিটা পারিয়া বহানি পারতারা। অজা সেনারূপ সিংহ গিরক উতার মা আগো। গিরকর নিক্কা দিনকার কামহান, স্কুলে পড়ুয়া শৌরে লেরিক বাগা দেনা। ঔ কামর হাদি সময় আহানাত মালঠেপর মণ্ডলীগত মা ইশালপাগো, ইশালপার পথ ফাঙ উবারগা। আরাক সময় আহানাত গরর মা ইঞ্চিকচিক অয়া মোর চহা থতার মা আমার ইমাঠারর সাহিত্যর জোয়ার কাকরের। খৌরাংহান আখ্যান আমার সাহিত্যর রুহিবৃত্তি ঙাল করানি। গিরকে জিংতাসিল জরমর মা, তার লৌসিংপা মনর কেথক আমার ইমাঠারে চের পাতার মা মেয়েকর পারেঙে মূর্তি পাল করিয়া চপচপ করে চুকদান করেছে। ঔ করপেক ইয়ম করিয়া পাজালে নেয়নি, আজি গিরকর সাম্পাল উতার খেইপকাহান উলু। গিরিগিথানি, এ চিরিবিরি বৌখা সরার লেরিক এহানাত কবি গিরকে সরা কতহান লেখেছে, আহান দুহান নিয়ামপারা লেখেছে, মি আহান দুহান তামকরতৌ। আহান ইলতাই, মোর বাবা কুম্ভকর্ণ যেপেই হাদা গুঞ্জের, নাকে গড়া খুরুপ দিতে আহি নাও মেলের। আরাক আহান, ফিং ফিং সৌয়া বসে আজি ক্ষেমাসিং, পেটুগতে ডিঙারাগ হামেশাউ টিং টিং। নামসাতে পিদেসেতা ডাম ডাম করে, বুড়েসেগ পারা অসে ইয়াম ইয়াম ওরে। আজি তাতে হিতুমেও জবরে আসো বসে, বাতরারি বিসারেয়া লুসি বাত নাপাসে। যেসাদেতা বলিওসে উসাদেতা চহা, থাপারেয়া মারেসেতা দুগাগ মুহা। আকখবে খারতাতে আদা কাঠি মুড়ি, আসুরিয়া সিরেসেতা আকগাছ লুরি। মেরাকেতে লিসিদের মানুগতে পাংসিং, কালি রাতি হপনেদে দেসিতার হেইচিং। গিরিগিথানি, তার আরাক কবিতাহান, সরাহান। চংদিতারা চেঙে, নপুর পিদিয়া ঠেঙে, জারল জারির ডেঙে, খানি থায়া এরাই তাই তপ্তা থৌর খাঙে। কবি গিরকর এ সরার লেরিক এহানাত আরাক সরাহান। সীতার বনক গীতা মামি ডিগল গারিত কাইলি, শচীরানী কাশিত থায়া গারি ইয়াম ফাইলি। এ কবিতাহানাত আরাক কবিতাহান, সরাহান লেখেছেহান তাই আমার বেয়াপারে আতর কামর প্রতি উৎসাহ দেনার কা লেখেছেহান। হুন হুন যমুনা, বুন্নয়া নমুনা, ফুতি ফালি ইয়াতইলেতে মানুর মুঙে চপনা। তারপরে আরাক সরাহান লেখেছেহান, কলাবাড়ির কলা খেয়া টলা আগ মরেছে, বেতুবাড়ির ফেদুখুরা পেদু পেদু লাগেছে। কবি গিরকর আরাক সরাহান, হমাদেউরি ভুবনেশ্বর সিদ্ধ মহাপুরুষগ, তার থাংনাত গোকুল যা, যাতে যে গঠইগ। মহেন্দ্র রাজবাবু, কৃষ্ণকুমার তনুবাবু এতা গুণী মানি। থাংনাত গোলাপ কামেশ্বর, জগৎমোহন গিরক, তানুর গাঙে ঙালে জাতর মন, এফির ইঙাল ঙালক। আরাক সরাহান, কবি মদন এইগা, আহেসেতা চেইগা, হবা হবা কথা মাতের হুনগানে যেইগা। আরাক সরাহান, যাতে ঠইগ গোপীনাথই মঙ্গলচার জাতর, তার মধুর কথা হুনলে মাম মন ঙালর। এসাদে গিরিগিথানি অনেক কবিতা লেখেছে, সরা লেখেছে, আমি এহান চিরিবিরি বৌখা এ সরার লেরিক এহাত আমি পেয়ার। গিরিগিথানি, বিষ্ণুপ্রিয়া মণিপুরী সমাজর আরাক অন্যতম শ্রেষ্ঠ কবি আগ অইলতাই অজা ব্রজেন্দ্র সিংহ গিরক। অজা ব্রজেন্দ্র সিংহ গিরকর বিভিন্ন সাক্ষাৎকার আমি যে লেরিকহান পেয়ার, উহান তাই ধনঞ্জয় কথামৃত। ধনঞ্জয় এহান নাঙ এহান কবি ব্রজেন্দ্র ওজা গিরকর ছদ্মনাঙহান। এহান রচনা করেছে গিরক ইলতাই শ্রী সুশীল কুমার সিংহ গিরক, পৌরিত্তবরী, কমলগঞ্জ, মৌলভীবাজার, বাংলাদেশেত্ত। গিরকর এ লেরিক এহানাত আমি সেনারূপ সিংহ গিরকর অনেক তথ্য পেয়ার, বিভিন্ন যেতা অজা গিরকরে বিভিন্ন প্রশ্ন করে হিপেই সাক্ষাৎকারে অজাই সেনারূপ সম্বন্ধে অনেকতা মাতেছে হুদ্দা পেয়ার। এপেই মি উল্লেখ আহান করানি মনাউরি, উদীয়মান মোর খুলা বেয়ক, উদীয়মান কবি কাঞ্চন বরনাত মি হোয়াটসঅ্যাপর মাধ্যমে সেনারূপ সিংহ গিরকর নিকুলেছিল, ঔ সময় বিভিন্ন পত্রিকাত নিকুলেছিল তথ্য আমি সংগ্রহ করেছিলু। মোর খুলা বেয়ক উদীয়মান কবি কাঞ্চন বরন গিরকরে মি ধন্যবাদ জানাউরি। এ লেরিক এহানর মাঝে বিভিন্ন সাক্ষাৎকারে ব্রজেন্দ্র ওজা, শ্রদ্ধেয় ব্রজেন্দ্র ওজা গিরকে কিতা কিতা মাতেছে, উতা খানি মি আহান তামকরিয়া গিরিগিথানি হুনুইতৌ। গিরকরে প্রশ্নহান করেছিতা, কার কার লেখা আপনার ভালো লাগে? উত্তরে ওজা গিরকে মাতের তাই, আমার সারা জীবনের প্রিয় লেখক সেনারূপ সিংহ। বিষ্ণুপ্রিয়া মণিপুরী ভাষার লালিত্য তার কবিতায় যেরকম এসেছে, তা আমরা অনেক চেষ্টা করেও পারিনি। সেনারূপ সিংহের সব লেখা প্রকাশ করার দায়িত্ব আমাদের নেওয়া উচিত। এসাদে এপেই তা গিরকে উদ্ধৃতিহান দেছে। তারপরে আরাক জাগাহানাত ওজা গিরকে মাতেছেতা, উপেই প্রশ্ন করানি অসে তাই যে অনেকগই আপত্তি তুলতারা গিরকর লেখাত বাংলা শব্দর ব্যবহার বেশি। হাইহান বুলিয়া নিংকরলে কারণহান কিহান? এহানর উত্তর দিতে গিয়া ওজাই মাতেছেতা, শ্রদ্ধেয় ব্রজেন্দ্র ওজাই মাতেছেতা কিতা বুলতে, সেনারূপ সিংহ যেগই খাঁটি বিষ্ণুপ্রিয়া মণিপুরী ভাষালো কবিতা ইকরলো জনমহান। তার কবিতাত অন্য ভাষার শব্দ মাহি আছে। বিষ্ণুপ্রিয়া মণিপুরী কবিতাত বৈচিত্র্য আনানি বুললে, ভাষাহান শক্তিশালী করিক বুললে, গুরুগম্ভীর প্রবন্ধহান ইকরিক বুললে, অন্য ভাষার শব্দ নানলে ভাষাহান কুরাং শক্তি পেইতইতা। তার পিছে আরাক প্রশ্নহান করেছি ওজারে, সাক্ষাৎকারহান করেছিতা কিহান বুলতে, রঞ্জিত সিংহ গিরকে করেছেহান, বিষ্ণুপ্রিয়া মণিপুরী কবিতা বারো আর আর ঠারর কবিতার পার্থক্য বা মিল সম্বন্ধে খানি মাতিক। এহানর উত্তর দিতে গিয়া ওজা গিরকে মাতেছেতা, আমার সমাজে সেনারূপ মদন মুখোপাধ্যায় চন্দ্রবদন গাছির পিছেদে কবিতে কই। আরাক জাগাহানাত ওজা গিরক রাংকরেছি, শিল্পর কা শিল্প না মানুর কা শিল্প। এসাদের আলোচনাত গিয়া গিরকর সমসাময়িক কবির কবিতা সম্পর্কে গিরকর মতহান কিহান বুলিয়া আংকরেছি পেই ওজা ব্রজেন্দ্র সিংহ গিরক মাতেছে তাই, মোর সমসাময়িক কবির মা সেনারূপ বারো মদন মোহন মুখোপাধ্যায়। তানু মোর জেঠা জেঠি, কিন্তু সময় আকখানাত ইকরলাং বুলিয়া তানুরে সমসাময়িক বুলানি ইয়াকরের। মদন মুখার্জি নিয়াম শক্তিমান কবিগো, তার জনপ্রিয়তা উহান ঈর্ষণীয়, কিন্তু মদন মুখার্জির পরিণতিহান না দেখলাং। উদাহরণ আহান দিং, খালপারর কাং, হবা কবিতাহান, জনপ্রিয় কবিতাহান, উত্তর পূর্বাঞ্চলর যে কোনো ভাষাত এহানলো গৌরব করলাইস। এরে কবিতা বা অন্যান্য কবিতার কা আমি কবিতার পাঠক তারাং কৃতজ্ঞ, কিন্তু মদন মুখার্জিয়ে আরাক এসাদে কবিতাহান নাই করল থাকতে তার প্রকৃত ক্ষমতাহান আমি হারপা নুয়ারলাং। আমার ভাষাহান আরাকখানি নাই। আমার আশা না থুমইল, কবি সেনারূপ বিপরীতধর্মী কবিগো, তার রচনাবলীর পরিমাণ বিপুল, হাবিগো দেসিতার আছে, কিন্তু আগগয়ও তার পাণ্ডুলিপিতা সংগ্রহ না করলা, যে প্রতিষ্ঠানর কামহান উতাই না করলা। বীরেন্দ্র কুমার সিংহরাং আকতা থাইল, জিপুতরাং আকতা থাইল, আকতা মাঙয়া গেলগা, এরে ডাঙর ভাণ্ডার এগো আমার আজকতালো মাঙয়া যানাহান কত দুঃখর কথাহান। সেনারূপর কবিতার শব্দ ব্যবহার তঙাল বৈশিষ্ট্যহান আছে, উহান নুয়া কবি আগই হিকলে তানুরতা লাভ অইতই। আমার শব্দ উতাত অন্তর্নিহিত কাব্যময়তা বারো সৌন্দর্যহান তার কবিতাত হবা করে মূর্তি পালসে। তার কবিত্ব শক্তি উহানর কা আমি তারে মি ঈর্ষা করুরি। ভাষাহানর ললিত কঙালা প্রাচীন রূপ, সঙ্গীতময়তা, চিত্রকল্প বারো স্বভাবোক্তির ব্যবহারে আমার ভাষাহানরে নিজর ক্ষমতালো উবা করে দেসে। তার কবিতা উতা আমার ভাষাহানর শক্তিলো শক্তিমান অইয়া পালসেতা। আমার ভাষা বারো কবিতার স্বকীয়তাহানলো ঙালসে তার কবিতা। তারে না চিনেসি উহান আমার দুর্ভাগ্যহান। সম্ভবত আমার সমাজে হাবিত্ত ডাঙর কবিগো। মরানির আগুহানাত হাসপাতালে থাইতে ইকরেসিল কবিতাতা মাঙইলতা না কিতা আছেতা। এবাকা তার লেরিক আহান দুহান নিকুলের, উতা সম্পাদকর কাব্যরুচি খানি কমনিয়ে তার হবা কবিতাতা পাঠকর আতে না পড়েরতা। আমি চেষ্টা করিয়া কাব্য সংগ্রহ আহান নিকালিক। এসাদে তার সাক্ষাৎকারর মাঝে কবি গিরকে, কবি ব্রজেন্দ্র সিংহ গিরকে দিতে দিতে আরেক জাগাহানাত চাম্পালাল সমাজর বিশিষ্ট সাহিত্যিক কবি গিরক চাম্পালাল সিংহ গিরকর সাক্ষাৎকার ইন্টারভিউহানর মাঝে উত্তর দেসে। চাম্পালাল গিরকে আংকরেছে তাই, "May I know the Bishnupriya Manipuri literary ambience at that time?" উত্তরে বিকেএস মানে ব্রজেন্দ্র কুমার সিংহ গিরকে মাতেছে তা, "No, nothing to this sense. Mohan Mukhopadhyay and Senarup Sinha wrote poems for self-satisfaction. Prior to that, Amusena Sinha staged Ramayana Solo and others too wrote poems in Bishnupriya Manipuri language, albeit separately on their own. Literary activities as a term, teamwork, was a non-starter till then. A matter of regret now is that the vast literary works of poet Senarup Sinha have been on the verge of extinction." আরাক প্রশ্নহান চাম্পালাল সিংহ গিরকে করেসে, "A society of poets is coming up now in the Bishnupriya Manipuri community, and we can hope a lot from them. What is your opinion?" উত্তরে BKS মানে ব্রজেন্দ্র কুমার সিংহ গিরকে মাতেছে তাই, "There is not any notable poets in Bishnupriya Manipuri literature after Madan Mohan Mukherjee and Senarup Sinha. Others do write but fail to touch the very core soul of poems." এসাদে যে কবি ব্রজেন্দ্র কুমার সিংহ গিরকরাংত আমি তার লেরিক এহানাত তথ্যতা পেয়ার। আরাক জাগাহানাত পত্রিকাত আমি পেয়ারতা, উহানাত ছাপেসে যে কবি গিরকরে আংকরানি অসে, ব্রজেন্দ্র কুমার সিংহ গিরকরে, যে সমাজর শ্রেষ্ঠ কবিগো কিগো, কুংগো? উপেই উত্তর দেসে কবি গিরকে যে সমাজর শ্রেষ্ঠ কবিগো সেনারূপ সিংহ। আরাক প্রশ্নহানাত বিষ্ণুপ্রিয়া মণিপুরী সমাজর শ্রেষ্ঠ কাব্যগ্রন্থহানতে কুংহান বুলতে কবি গিরকে ব্রজেন্দ্র কুমার সিংহ গিরকে মাতেসে যে বিষ্ণুপ্রিয়া মণিপুরী সমাজর শ্রেষ্ঠ কাব্যগ্রন্থহানতে সাতনৈর খৌরাং। এবং এহান সম্বন্ধে মাততে গিয়া উক্তিহান দেসে বুলি আমি হুনিয়ার উহান আর খৌরাং মোর কাছে দেই। ব্রজেন্দ্র ওজা গিরকরে আমি শ্রদ্ধালো নিংকরুরি। গিরিগিথানি, কবি গিরকে শ্রী শ্রী ভুবন সাধু ঠাকুরর গজে এলাহান লেখেসে, যেহান কবি সেনারূপ সিংহ গিরকে লেখেসে সাধু ঠাকুরর আরতিহান, এবং উহানর সুর দেসে সুরশিল্পী বীরেন্দ্র কুমার সিংহ। মি দ্বি তিন লাইন আহান এপেই এলা দিয়া, এলা উহান দিয়া, মি এলা রুইয়ত না হয়, তবু চেষ্টা হুনইতু। সাধু ভুবনেশ্বর ভক্ত শিরোমণি, মর্ত্যধামে আহেছিলে তি গুণমণি। জয় সাধু ভুবনেশ্বর, ধর্মগ্লানি পৃথিবীর মা অইলতা দেহিয়া, ধর্মগ্লানি পৃথিবীর মা অইলতা দেহিয়া, তি আইলে স্বর্গত প্রভুর ইয়া থাং পেয়া। জয় সাধু ভুবনেশ্বর। তীর্থ হাবি পরিক্রমা করলে বুলে বুলে, তীর্থ হাবি পরিক্রমা করলে বুলে বুলে, রাধারানীর দর্শন তি নুঙেই করে পেইলে। জয় সাধু ভুবনেশ্বর ভক্ত শিরোমণি, মর্তধামে আহেসিলে তি গুণমণি। জয় সাধু ভুবনেশ্বর। তীর্থতরণ আচার দেহিয়া নবদ্বীপে আয়া, শুদ্ধ সাধন ভজন করলে গোবিন্দজিউরে বহেয়া। জয় সাধু ভুবনেশ্বর। সাধন ভজন হিকেইলে তি অজ্ঞানন্ধ জীবরে, ধর্ম সেং করলে আয়া বিশ্বরে। জয় সাধু ভুবনেশ্বর। হে সাধু ভুবন, খয়াতলো মোর হমাহান, তোর কৃপায় উদ্ধারকা আপাং জীব হাবিহান। জয় সাধু ভুবনেশ্বর। গিরিগিথানি, সেনারূপ সিংহ গিরকর সংক্ষিপ্ত রামায়ণ, যেহান কবিকন্যা পূরবী সিংহ গিথানকে প্রকাশ করেছে হান 2004 ইংরেজিত, উহানাত কবি গিরকে সংক্ষিপ্ত রামায়ণ এহানরে দেশ তা লেখেছে, লেংকরেছে। কতলানি আমি তামকরে হুনরি, পাঠকে হারৌ অইতাই, শ্রোতাই হারৌ অইতাই। রামায়ণ সংক্ষেপ। হুন সাধু মন দিয়া পুণ্য রামায়ণ, রাম নাঙে অর হাবি পাপ বিমোচন। দশরথ নাঙে রাজা অযোধ্যা নগরে, গুণবান পুণ্যবান। ত্রেতা যুগে নারায়ণে জরম অদিল হরি তার ঘরে আহিয়া। কৌশল্যার গর্ভত রাম, কৈকেয়ীরাং ভরত, লক্ষণ শত্রুঘ্ন দগ সুমিত্রার গর্ভত। যজ্ঞর কারণে রামে মেইল তারকারে, হরধনু বাগিয়া বিয়া কইল সীতারে। দশরথে শ্রীরামরাং রাজ্য বুলতে, কৈকেয়ী বিবাদী অইলি অয়া বিপরীতে। দশরথর সেবা করিয়া বর কামাসিলি, সময় চিনিয়া রানী ঔ বর। 14 বছর রাম বনে যানা, আরাক আক বরে ভরতরে রাজ্য দেনা। এতা বর চেয়া রানী লাগলি কাদাত, দশরথ রাজারে দিয়া মুরে বজ্রাঘাত। অত্যন্ত হবা করে পয়ার ছন্দে এ সংক্ষিপ্ত রামায়ণ লেখেছে গিরিগিথানি। তার পিছে কবি গিরকর যে কাব্যগ্রন্থহান প্রতিশ্রুতি প্রকাশনীত্ত বুলি 1375 বাংলার মাঝে হাইলাকান্দিত্ত ছাপেছে। এ কাব্যগ্রন্থহানতে সাতনির খৌরাং। এহান কবি গিরকে তিনগ সমাজর বিশিষ্ট গিরিগিথানি নাঙে উৎসর্গ করেছে। ঔ গিরিগিথানি তাই মোর বানার, কবি গিরকে লেখেতা, মোর বানার বেয়কগি ব্রজেন্দ্র কুমার সিংহ, কালীপ্রসাদ সিংহ, গোপীনাথ সিংহ। এ রত্ন তিনগির নাঙে মোর লেরিক শৌহান কাত করলু, গিরকে উৎসর্গ করেছে। এ কাব্যগ্রন্থহানর মাঝে অনেক কবিতা আছে, উতার মাঝে আহান দুহান মি এলার সুরলো মি হুনুয়ানির চেষ্টা করতৌ, হবা নাইতে পারে, প্রয়াস আহান গিরিগিথানি। আহান যেহান রোমান্টিক কবিতা, কবি গিরকর লেখার মাঝে যেতা সেন্টিমেন্ট যেতা, হিরোইক সেন্টিমেন্ট, বীর রস পেয়া, লাভ sentiment, romantic, romance, কবি গিরকর এ কবিতার মাঝে রোমান্টিক বা শৃঙ্গার রসযুক্ত কবিতা পেয়ার। এ 7 নং কবিতা আমার লেখেছে কবিতার মাঝে, কবিতাহান, যেহান রোমান্টিক কবিতাহান গিরিগিথানি, মি দিদিরা হুনার চেষ্টা করতৌ। এ খৌরাং পীর কঙালা তোর, কঙালা মালতী ফুল ডাল। এ খৌরাং পীর কঙালা তোর, কঙালা মালতী ফুল ডাল। এ খৌরাং পীর তোর গারে হিচিল চুয়ইতই পিদলে, পিদা দিলে মোরতা অর না পার। কঙালা তোর, কঙালা মালতী ফুল ডাল, এ খৌরাং পীর। গিরিগিথানি, এ কবিতাহানর মাঝে আরাক রোমান্টিক কবিতাহান, কবি লেখেছেহান। লাইন দুহান মি দুহান হুনিতৌ, ভাবিতে সুর দানা হিন পাউরি হানতে। তোর মিল্লেং কঙালা বলের সুরর ডোলা, মুকসির লগে এলা গঙালার। তোর মিললেং। কবিতাহান, রোমান্টিক কবিতাহান গিরিগিথানি, হুনলাং এহান, ঔ সময়হান এহান, নিয়ামপারা কবিতাহান, হবা শ্রেষ্ঠ কবিতাহান সিলেক্ট অসে বুলিয়া গিরিগিথানি। এহান আমি শিওর নাগই, কিন্তু আমি বিভিন্ন বক্তার ভাষণ আমি হুনেছিলাংহান, তার জন্ম জয়ন্তী মাততে, এলাহান ইলতাই। মালতী অলয়া তীরে যদি সাতইলে মোর বাগানে এ যাকা বুজে বুজে নিকা নিকা সিরে সিরে আনলুইস বিয়ানে মালতী অলয়া তীরে যদি। গিরিগিথানি, এসাদে অনেক কবিতা আমি এ কাব্যগ্রন্থহাত পেয়া নুংসি নুংসি এলা মাহে এহানাত আছে গিরিগিথানি। আরাক কাব্যগ্রন্থ যেহান ইলতাই নাংহান আনৌপি পয়লা পরল, এ গ্রন্থহানৌ কবি গিরকর একমাত্র কন্যা জিলক পূরবী সিংহ গিথানকে প্রকাশ করেছিলিহান 2003 ইংরেজিত এবং এহান প্রকাশ করতে কবিকন্যা পূরবী সিংহ গিথানকর গরগিরক স্বর্গীয় পুতুল সিংহ গিরকর অবদান নিয়ামপারা এবং তারে মি শ্রদ্ধা লন সিংহ। এ কাব্যগ্রন্থহানাত অনেক কবিতা পেয়ার, অনেক কবিতা আছে উতার মাঝে। আহান ইলতাই গিরকে লেখেছেহান, হেইকরতে হেইকুসিরি গরহান পাহুরুরি বিবুলাউরি। এহান গিরিগিথানি কবি গিরকে তার শেষ জীবনে লেখেছে বুলি আমি হুনিয়ার, যে তার শেষ জীবনে লেখে নোয়ারেছে উপেই লেখেছে বুলি হুনিয়ার, উপেই এসাদে খলিকা অদেছে এই কবিতাহানাত দেয়। হেইকরতে এ হেইক্রুসুরি গরহান পাহুরুরি মি বিবুলাউরি। হেইকরতে এ হেইক্রুসুরি গরহান পাহুরুরি মি বিবুলাউরি। মি হংকরুরি বারো বাগুরি গরহান খাটানারুরি বিবুলাউরি। গিরিগিথানি, কবি সেনারূপ সিংহ জাত এহানরে, ঠার এহানরে কতিহান বানা পাসে উহান তার কবিতাত আমি প্রকাশ পেয়ার গিরিগিথানি, উহান লেখে কবিতাহান মর থইগ ইমার ঠার। কবি গিরকে ইমার ঠারহান মর থইগ বুলেছে। অন্যান্য জাতি যেতা নাকি ভাষার গজে লেখেছে গিরিগিথানিয়ে, ভাষাহানর যেসা লেখেছে, উহাত্ত আরাকখানি গজে লেখেছে মনে অর। রবীন্দ্রনাথ ঠাকুর, বিশ্বকবি রবীন্দ্রনাথ ঠাকুর মাতেছে যে মাতৃভাষা মায়ের ভাষা মাতৃদুগ্ধসম। কিন্তু এপেই কবি গিরকে ইমার ঠারহান মর থইগ বুলেছে। এগই তার জীবনহান বুলেছে। কবিতাহান মি দ্বি তিনহান মাতিয়া হুনুইতু। মর থইগ ইমার ঠার, মর দৌগ ইমার ঠার, হুনতেও নুঙে ইমার ঠার, মাততেও ঠুমর ইমার ঠার, মর থইগ ইমার ঠার, কল্পতরু ইমার ঠার, শুভ প্রজ্ঞা ইমার ঠার, ইমার তাদার, ধর্ম অর্থ কাম মোক্ষ নার, ইমার ঠার, মরলেও নেয়র তার উদ্ধার, মর থইগ ইমার ঠার। ইমার ঠার মোর অমৃত টুমা, ত্রিজগতে নেই উপমা, বিয়ান সেন্দা দেউরি হোমা, গারে ফুতি বেলেয়া, মর থইগ ইমার ঠার। কবি গিরকর এসাদে এ আনৌপি কাব্যগ্রন্থহাত আরাকউ এলা আছে, কবিতা মাহে আছে, তার মাঝে আরাক আহান। এহান লেখেছে, এহান কি কিসাদে? ও বনর পাহিয়া, দুঃখ নাদি নাহিয়া, উস্টেঙারা বেলেয়া আয়েনে। ও বনর পাহিয়া, দুঃখ নাদি নাহিয়া, উস্টেঙারা বেলেয়া আয়েনে। ও বনর পাহিয়া, লাহাঙে লাহাঙে আর না থায়েনে, চেয়া ফুল সাতসে বাগানে, আয়া বনর ময়না নেয়া মনর বানা, হুনার পিঞ্জুরে বহিয়া। থাইতু মাতা মাতা, দিয়া তোরে হাবি, আয়া মোর মুঙে আই রহিয়া। রূপার পালঙে ফুলর আসন দিতৌ হে তি বইবেতা, ও মনর পাহিয়া দুঃখ না দিনা হিয়া, উসটেঙারা বেলেয়া আয়েনে, ও মনর পাহিয়া। এসাদে আনবি পয়লা পুরাণের প্রচুর কবিতা এলার নারে আমি পেয়ার গিরিগিথানি। তারপরে কবি গিরকে জাত এহানর যে যুবক এতার প্রতি উৎসাহ বৃদ্ধির সালে, জাত এহান কলকরানির সালে যুবক এতারে তা অনুরোধ করেসে, উৎসাহ যোগাসে। ঔ সংস্কারমূলক কবিতাহান গিরিগিথানি, নিয়ামপারা হবা কবিতাহান, গাউরা পুয়ে মাতে হেহান। হুনার গাউরা পুয়েই, হুনার গাউরা পুয়েই, গুমে থাইতাই কতি, উঠো অইলা লাল করিয়া, কাল করো হে জাতি, হুনার গাউরা পুয়েই। নুয়া বেলির মিঙাল পেয়া, পেয়াও কিয়াকা থাইলাই মামে, মন থই দিয়া লাগো এ ফির জাতি রক্ষার কামে, হুনার গাউরা পুয়েই। বিদ্যা গেলগা, দনৌ গেলগা, চপ করেসি ঠারতে, জাত মাঙয়া হদা যারগা, কিতা চারাই আরতে, হুনার গাউরা পুয়েই। স্বাধীন অয়াও পরার অধীন বিদ্যাও দনে ঠারে, আলির পেলি পেলি পরের আমার জাতর মুরে, হুনার গাউরা পুয়েই। বান্দরে বান্দারা খেয়া বান্দারামি করতারা, যেগই খেইতাই পরিণাম উপনাইতারা, হুনার গাউরা পুয়েই। মাগনা বাদগি খানার কাজে মুক্তিয়ার পণ্ডিত মালসি, উতার গুঞ্জাত দরিয়া জাতহান পাতালে দে সালসি, হুনার গাউরা পুয়েই। অর্থ নেই অনর্থর গুটা আমার মুক্তিয়ার পণ্ডিত এতা, ইয়া জিংতাও মারাত খাংচেত আটাসি চেইতা, হুনার গাউরা পুয়েই। বান্দার ঔ রূপা উতা যতন করিয়া জমা থই, বিবেসানি বন্ধ করিয়া বিসারেয়া বিষয় লই, হুনার গাউরা পুয়েই। অক্ষর না চিনিয়া অজা অয়া করলা কজা, আমার আপাং মানুরে দেহিয়া কত তারা করতারা হে মজা, হুনার গাউরা পুয়েই। লেরিক না তামকরিয়া বাবু, এতা মাহা বেকাবু, জাতর গজে টাঙে দিয়াসি অজ্ঞানতার তাবু, হুনার গাউরা পুয়েই। ধর্মর মর্ম না জানিয়া লকসাত লামলা গম্য, আতল পাকাম কথা ইজ্জু পেটে পরের গম্য, হুনার গাউরা পুয়েই। বৃথা জাতি না মাঙয়া না মরকা বৃথাত, কালকর ঙালকর জাতি হমা দৌরি খয়াত, হুনার গাউরা পুয়েই। কবি গিরকে বিষ্ণুপ্রিয়া মণিপুরী সমাজ এহাত জরম অইয়া তার জনম এহান সার্থক বুলিয়া এপি কবিতাহান লেখেসে। ঔহানর দুই তিন পংক্তিহান মি গিরিগিথানি হুনুই। জনম সার্থক অইলাং ইমা, ইমা তরে ইমা ডাহিয়া। কত জন্মর পুণ্য ফলে মালক বুলিয়া পাসি তরে। ও ইমা কতির দাবন যুগ যুগান্তর জারলে আমারকা। ইমা কতির দাবন যুগ যুগান্তর জারলে আমারকা। রক্ষা করলে জিপুত ইমা মিঙাল পানারকা। তরকা আমি পাগল অয়া দিয়ার আজি ডেই ডেই হারা। এ দেহত যত সময় থাইতই ইমা আমার তাঠই। ও ইমা আয়ে, আয়ে, আয়ে বুলিয়া লৌদিয়া ডাকতাঙাই। নিকুলিয়া থই গেলেগাও আলতে নাইতাঙাই। আকফির মুঙে আইরে ইমা, পরিকেরে জাঙে দিয়া হমা। সেবা পেয়া দৈন্য অইকে খয়া থাম্পাল পূজা দিকে। ও ইমা আরো নুংসি উরা বেলা আকফির নিকুলরে। সাতহান দেহিয়া ঠই গিচিক বুগি বুজকে। মানুর মালক লকে ইমা, বসি মালেম ঙাল করিয়া। জুনাক মেইথং মত করিয়া, থাইলে তিতে ইলেইলেই অয়া। ও ইমা মুখ সিদিয়া আকফির নিকুল ইঙাল ঙাল করে। মত করিয়া কিতা কানা আমি জিপুতরে। জনম সার্থক অইলাং ইমা, ইমা তরে ইমা ডাহিয়া। কবি গিরকে সমাজর কুমেই তাত পয়সা নিয়াম খরচ না করেগা বুলিয়া যে সমাজ সংস্কারমূলক কবিতাহান লেখেছে, ঔ কবিতাহান তাই। কুমেই কমেই রূপা কামেই, কুমেই কমেই, কুমেই কমেই রূপা কামেই, ইপেই থামেই, নিপ্তই থমেই, লেইরা হাপেই, ঐলা নামেই, মাংপার সাকেইর ইঙর উমেই, লেইরার উম নেই, জিগর চিক নেই, ধর্মকর্ম কৃষ্টিকলা, রূপা নেইলে মাকর, জাতর কুলমান ইজ্জত, রূপাই অঙর তাঙর। রূপা থাইলে মিথং ঙালর, তাংখাত চাঙর হুরু ডাঙর, লেইরার খৌরাং লেঙর বরন, দন্নেয়র আহি ঙালেও মামর। এসাদে কবি গিরকর নিয়ামপারা হবা হবা কবিতা এলাত আমি এ হাতাই পেয়া। গিরিগিথানি, গ্রন্থহান, যেহান মোর শ্রদ্ধেয় ওজা গিরক ডাক্তার হরেন্দ্র সিংহ গিরকে এহান প্রকাশ করেছেহান, তার এডিটোরিয়াল আছেহান, নাঙহান ইলতাই The Bishnupriya Manipuris in North East India, Society, Economy and Development। এ গ্রন্থহানর মাঝে মোর পেপার আহান আছে, যেহানর নাঙহান ইলতাই Poet's Apprehension for the Society, Some Reflections from the Poetic Genius Senanayake Sinha। এ পেপার এহান লেখতে ডাক্তার হরেন্দ্র সিংহ গিরকে, ওজা গিরকে নিয়ামপারা সাহায্য করেছিল, গিরকর মৃদুনাধ্যানাবৃ। এহানর মাঝে লেখেছু হানাত আহান দুহান মি পেত্য, মি হুনানির চেষ্টা করতৌ গিরিগিথানি। ওজা গিরকে যে লেখেছে এলা উতার মাঝে আহান আমি খানি আতাম। সাতই লেস্তমর বাগানে, জাকা বুজে বুজে নিক্কা নিক্কা, সিরে সিরান। এহান ইংরেজিলো খানি পারা আমি ট্রান্সলেট করার চেষ্টা করেছু গিরিগিথানি। If you, as Malati flower, bloom in my garden, filling the basket day after day, I could but plucking it in the morning. আরাক কবিতাহান যেহান, তর মিল্লেং কঙালা, বলের সুরর ডোলা, মুকসির গেলা গঙালার। ঠিক উহানর পেই দুই তিন লাইন আহান মি রেন্ডারিং করার চেষ্টা করেছু উহান ইলতাই। Your soft glances make round the heap of music with the smile song's odours. আরাক রোমান্টিক কবিতাহান, যেহান, এ খৌরাং পীর কঙালা তর কঙালা ফুলডাল, তর গারে হিচিল চুইতেই পিদলে, পিদা দিলে মোর তাওয়ার নাপার। Soft hand of the thirsty lady's soft Malati garland. Sweet only I become proud if you wear it. কবি সেনারূপ urged the people to respect their language, to be united and also not be extravagant. Patriotic feelings of the poet and his concern for the community and mother tongue is very clear in his writing. He wrote, জনম সার্থক ইলামে খানিয়া দেওয়ান, ইমা তরে ইমা ডাহিয়া, কত জন্মর পুণ্য ফলে মালক বুলে পাসিতে। Oh mother, our birth is fruitful. Oh mother, by calling you mother, due to the virtue of many births, we got you as mother. He resuscitated the eagerness of Bengali poet Jibanananda Das' আবার আসিও ফিরে ধানসিঁড়িটির তীরে, হয়তো শঙ্খচিল নয়তো কিংবা শালিকের বেশে। He wants to come again and again in this society, and he wrote, নাও থায়া স্বর্গপুরে, আইতৌ ইমার চিকুরে, বইতৌহা উর বুজিয়া, আইতৌ বিয়ানে বেলির ঙালে, পড়তৌহা তর গরে চালে। আরাক উহান লেখতে মাতে হেতাই, আরাক আহান লেখে হেতাই, নুয়েলু মি নিংপুরানি, থাইল জ্বালা মনে, ইমারুরে আর জনমে পাং জনম দেনে, মধুর নারে ইমার নাঙে ইশাল পাগইয়া, এলাদিন তা রাতি বিয়ান গাছর ডালে বইয়া। I shall not stay there in the heaven. I shall come on the calm shoulder of my mother. I shall sit filling the lap. I shall come in the morning sunlight. I shall fall down on thatch of the house. নুয়েলু মি নিংপুরানি থাইল জ্বালা মনে, ইমারুরে আর জনমে পাং জনম দেনে, মধুর নারে ইমার নাঙে ইশাল পাগইয়া, এলাদিন তা রাতি বিয়ান গাছর ডালে বইয়া। I unable to fill my desire, the torment persist in my heart, in the lap of mother in the next birth. Oh God, give my birth for my mother with sweet tune as a songster. I shall sing morning and night, sitting on the branch of the tree. আরাক কবিতাহান কি লেখেছে হান, তর উদ্যানহাত সাতই দৌগামী সিঙারেই গকুলে লইয়া। অর্থাৎ কবি গিরক আমার সমাজ এহানাত এবং জনম অইয়া তা সমাজ এহানরে তা সেবা করানি মনাসে মানে পেয়া প্রকাশ পেয়ার কবিতাহানাত। গিরিথানি এসাদে এ গ্রন্থহান আমি কবি গিরকর এসাদে আমি রেফারেন্স আমি পেয়ার। তারপরে কবি গিরক বৈষ্ণব পদাবলীত কবি গিরকে লেখেছে, বৈষ্ণবীয় ভাবধারালো অনেকতা লেখেছে, উতার মাঝে পেয়ার যেমন দরিয়ানিজ্ঞা। মোহন বাঁশিগর নূপুরে প্রাণে থাকে মজিয়া। মোহন বাঁশিগর নুংশিপা সুরে মনে মজিয়া। ইম্পানি ইংচিকে পূর্ণি কুঞ্জত রাসলীলা করনে প্রভু, মোর মনর মন্দিরগত বিরাজ করনে প্রভু, মোর মনর মন্দিরগত। শ্রীরাধার প্রাণকান্ত শ্রীকৃষ্ণ কালিয়া, মোহন বাঁশিগর নুংশিপা সুরে মনে প্রাণে থাকে মজিয়া। কৃপা করনে প্রভু দর্শন দিয়া, কৃপা করনে প্রভু দর্শন, দর্শন, দর্শন দিয়া, মোহন বাঁশিগর নুংশিপা সুরে মনে প্রাণে থাকে মজিয়া। এসাদে যে ভজনমূলক কবিতা লেখেছে গিরক সমাজ, আমার সমাজ তুলসীদাসর মতো। আরাক লেখেছে যেহান যুগল আরতিহান, বিষ্ণুপ্রিয়া সমাজে যুগল আরতি বুললে প্রায় এহানি দিয়ার। হবা হবা কতি, হবা যুগল মূর্তি, আরতি গেই কেনে, হবা হবা কতি। বাতে দে শ্যাম বংশী, গাঙে দে রাই কিশোরী, কালা অঙ্গর মিঙাল গারি, মেঘে খেলার বিজুরি, হবা হবা কতি। শ্যামর গারে হানাত, পিয়ারির গারে গজমতি, মাচু দ্যাদের কংলাসাত। শেষ পংক্তিহাত লেখেছে এতাই। রাধা কানুর চরণ তলে মনে প্রাণে সপানি, সেনারূপর খৌরাং হান্তে যুগল সেবা করানি, হবা হবা কতি। গিরিথানি, আরাক এলাহান তা লেখেছে, এহান ভজনমূলক এলাহান, দিলে না আমি হুনুইতু। এ ভব সরার না দেহৌরি পার, কি উপায়লো লালইতো। এ ভব সরার না দেহৌরি পার, কি উপায়লো লালইতো। হাতুর না জানিয়া পানি পিয়া পিয়া কতিও তারানা পেইলু, কি উপায়লো লালইতো। গিরিথানি, কবি সেনারূপ সিংহ গিরকর রামপ্রসাদী এলাহান পেমি নুইতু। এলাহান ইলতাই। মি কুরাং যিতৌগা নেই ঠিকানা, কুরাংত আইলু, কুম্পেই থাইলু, পথঘাটও নেই অইল জানা শুনা, কুরাং যিতৌগা নেই ঠিকানা। কোন টিকেটলো আইলু কোন গাড়িত, কয়দিনকার মেয়াদলো আনলে এ মাটিত। গিরিথানি, এহান রামপ্রসাদী এলাহান, খানি নারগলো মিহিন পরে আনতে নুয়ারলু। এসাদে কবি গিরকে ভজনমূলক কবিতা প্রচুর লেখে গেছেগা। কবি গিরক বিদ্রোহী কবিগো। সমাজ সংস্কারে, সমাজর গিরিগিথানিরে উৎসাহ জাগানিকা বুলিয়া অনেক কবিতা লেখে গেছেগা। গিরকরে সমাজে বিদ্রোহী কবি বিভিন্ন সময় তার সম্বোধন করেছি। কবির ও বিদ্রোহী কবিতার মাঝে কাজী নজরুল ইসলামর, বিদ্রোহী কবি নজরুল ইসলামর কবিতার আভাস আহান আমি পেয়ার। কবি নজরুল ইসলামে মাতেছে, দুর্গম গিরি কান্তার মরু দুস্তর পারাবার, লঙ্ঘিত হবে রাত্রি নিশীথে যাত্রীরা হুঁশিয়ার কাণ্ডারি হুঁশিয়ার। কবি গিরকর কবিতা উসাদে আমি আভাস। হে কর্ণধার, সিংহা বৈঠাহান মার, রাতিহান অসে আধার। সমাজর যে ও সময় নেতৃত্বস্থানে আছে, তাই সমাজহানরে ঠিক পথে পরিচালনা করানির কা বুলিয়া এসাদে কবিতার মাধ্যমে গিরকে মাতিয়া গেছে। তারপরে কবি সেনারিক সিংহ গিরকর গজে রচিত লেরিক আহান, আমি সেনারিক কলাক্ষেত্রমত্তহান প্রকাশ করেছি হান, এহান সেনারিক দর্পণ। এ কবিতা, এ লেরিক এহানর মাঝে ডাক্তার মানস সিংহ গিরকে কবি সেনারিক সিংহর যে সাহিত্যর রস আস্বাদন করিয়া তার আনৌপি পৈলাপরর কাব্যগ্রন্থ আহানর গজে আলোচনামূলক যে এই লেখাহান লেখেছে, গিরকর যে ইন্টারপ্রিটেশন নিয়ামপারা সত্যিকার উচ্চকোটির এবং এ কমেন্ট্রি এতা নিয়ামপারা উচ্চকোটির। এপেই মি দ্বি তিন লাইন আহান তামকরিয়া হুনাউরি। কবি গিরকর আনৌপি কবিতার কাব্যরস বারো প্রতিভার নৌ নোয়া ফুলর মধুর রস, বেমল বেঠা শব্দর ফুলর সাতসে ফুলর জাকা, সিরিয়া ফুরা নুয়ারতাঙাই। গিরকর কাব্যত পেয়ার আত্মসমর্পণর তিরাস। রসিক কবির আত্মনিবেদনর সুরর লহরীল হিনেয়া আনৌপি কাব্যর নোয়া নোয়া রূপলো, নোয়া নোয়া ভাবলো মোহিত করিয়া থদেসে। কাব্যহানর কবিতার ঢেউয়ে ঢেউয়ে কবি সেনারিক সিংহর আত্মসমর্পণ করানি মনাসে, বিসারেয়া পানা মনাসে, কাব্যময় উপাদানলো হাজানি মনাসে, ছন্দর মেঠেল মেঠেল লেপানি মনাসে, মেঠেল মেঠেল লেপানি মনাসে, কাব্যর স্বরূপ আহানর সত্তালো। গিরকর কাব্যর ঔ সত্তা ঔহানরে গিরকে তর শব্দগলো ফঙ করেসে। গিরকর কাব্যত তর শব্দগই কিহান বুঝাসে, কিহান মাতানি মনাসে, কিহান পাসে না পাসে উতার বিচার সীমাবদ্ধ ব্যাখ্যালো আমি মোয়ানি নুয়ারতাঙাই। সীমাত্ত অসীম, অসীমেত্ত অনন্ত পথর যাত্রীগ সে কবির ঔ কবিত্ব শক্তি উহানর উপয়া সকয়া হারপেয়া আমি পাঠকে মোহিত অসি। কবি গিরকে নিয়ামপারা লু ভাবলো কবি গিরকে আনৌপি কাব্যগ্রন্থহানর আলোচনা করেসে। কবি গিরকর মণিপুরী সমাজর বিশিষ্ট সাহিত্যিক কবিয়ে আলোচনা করতেই আসি। ঔ আলোচক উতার মাঝে আমি পেয়ার বিষ্ণুপ্রিয়া মণিপুরী সাহিত্যর রাষ্ট্রপতি পুরস্কারপ্রাপ্ত কবি সাহিত্যিক জিতেন্দ্র কুমার সিংহ। গিরকে কবি গিরকর গজে জীবনী লেখেসে, জীবনী গ্রন্থ লেখেসে, গিরকে গজে কবিতা লেখেসে। তারপরে সাহিত্যিক পেনশনপ্রাপ্ত মথুরা সিংহ গিরকেও কবি গিরকর গজে কবিতা লেখেসে। অশ্বিনী কুমার সিংহ, ভুবনেশ্বর নগর, গিরকেও কবি সেনারিক সিংহ গিরকর গজে কবিতা বা প্রবন্ধ তা ঔ সময়ও অনেক লেখেসে। তারপর উঠিয়া আইতারা তার মাঝে কবি বরুণ সিংহ গিরক, তা সেনারিক কলাক্ষেত্রমলো জড়িত, তা গিরকেও অনেক কবি সেনারিকর গজে কবিতা লেখেসে। বিশ্বজিৎ সিংহ গিরক ভুবনেশ্বর নগর, গিরক সমাজ দরদি গিরক আগো, তাও কবি সেনারিক সিংহ গিরকর গজে কবিতা লেখেসে। তারপরে কবি তনয়া পূরবী সিংহ গিথানকেও কবি গিরকর গজে কবিতা লেখিরি। তারপরে বিক্রমপুরর প্রণয় সিংহ উদীয়মান কবি আগো, তাও সেনারিক সিংহ গিরকর কবিতা লেখের। দেবদত্ত সিংহ বিক্রমপুরর, মোহনপুররগো, তাও সেনারিক সিংহ গিরকর গজে কবিতা লেখের। তানুর জন্ম জয়ন্তী হুনুইতারা। বিক্রমপুরর বারোপুয়ার বীণারানী সিংহ, বারো বিক্রম বীণারানী সিংহ গিরিগিথানি, তানুও জন্ম জয়ন্তী বিভিন্ন ধরনের কবিতা সেনারিক সিংহ গিরকর অনুষ্ঠানে হুনুইতারা। তারপরে এবছর জন্ম জয়ন্তীর মাঝে হাইলাকান্দির বিশিষ্ট কবি পরিমল সিংহ গিরকেও সেনারিক গিরকর গজে কবিতা লেখে হুনাসি গিরিগিথানি। তানুর এহানর মাঝে কবি সেনারিক সিংহ কলাক্ষেত্রম এগো হঙকরে বিভিন্ন উৎসব, জন্ম দিবস বা মৃত্যু দিবস পালন করে রূপী যে যে গিরিগিথানি নিরলস আমারে সাহায্য করতা উতার মাঝে পূরবী সিংহ গিথানক, বরুণ সিংহ গিরক, সুরেন্দ্র সিংহ, বিবেকানন্দ সিংহ, গৌরমোহন সিংহ, বংশী সিংহ, রত্নজ্যোতি সিংহ, বংশীমোহন সিংহ, রত্নজ্যোতি সিংহ, বিশ্বজিৎ সিংহ, শ্যামসুন্দর, শ্যামেন্দ্র সিংহ, শ্রীকান্ত সিংহ, মহেন্দ্র সিংহ, জ্ঞানেন্দ্র সিংহ, কালীপ্রসাদ সিংহ, ভুবনেশ্বর নগর, হরিকান্ত সিংহ, এসাদে গিরিগিথানি আমারে সবসময় পাং করতারা, তানুরেও আজিকার সময় আমি খানিক পারা তানুরে কৃতজ্ঞতা জানাউরি। গিরিগিথানি, কবি সেনারিক সিংহ গিরকে না সকহে কোনো দিক নেই। গিরকে রসক, রাতির নীতি, বাসক, রাখোয়াল, উদুখল, রাস, হাব্বি লেখেসে। বর্তমানে রাস, যে রাস এতা দিরি সুভাষ সিংহ গিথানকে, সেনব সিংহ রাস এহানলো নিয়ামপারা প্রশংসার মাধ্যমে তার শব্দচয়ন, তার হয়তো নিয়ামপারা উচ্চকোটির রাস এহান তেই চালিয়া নিরিগা। কবি গিরকর এলা তার পড়ুয়া অইলতাই তার বাগিনাক সুরশিল্পী বীরেন্দ্র কুমার সিংহ, অজা গৌরপাল সিংহ, অজা ঈশ্বর সিংহ, অজা দুহার কালা ঠাকুর সিংহ, অজা গোবিন্দ সিংহ পাথারকান্দি, অজা মণিভূষণ সিংহ। তানু অজা গিরক সমাজে আমার শ্রাদ্ধ কীর্তন এতা ঔ সময় পেয়া কবি গিরকে নারগো মাটিক সুবিধা নেই, এলা এতা নিজে লেংকরলো, নিজে এলা দিয়া ইশালপা গইয়া সমাজর কোনে কাঞ্চলে গিয়া গিয়া আমার সংস্কৃতিহান আমার ঠারলো প্রচার করানি চাইলা বুলিয়া তার বাগিনাক বীরেন্দ্র সিংহরে খলপাঙ্কা করিয়া বিভিন্ন জায়গায় যে এতা এলা দিলা গিরিগিথানি। এবং আমার সমাজে লেরিক দেনাহানউ ঔ সময় অন্য ঠারলো দেসি, উহানরে তা পরিবর্তন করানির নিঙে লেরিক দেনার এহান আমার ঠারলো বাইশ করানিহান তা গিরকে অকরেসে। উপেই আমি হুনলাং তথ্য পেইলাং মতে ঈশ্বরানন্দ বিদ্যাসাগর বর্ণবোধ হারলো অকরেসে বুলিয়া হুনলাং। উপেই ক, কর, ফ, ফল, কর ফল ধন ঘট সাদে যেতা বর্ণবোধ হাতা হুদারে আমার ঠারলো ব্যাখ্যা করে করে আমার ঠারে এ গ্রন্থতা ব্যাখ্যা করানির আরম্ভহান গিরকে করেসে বুলিয়া আমি তথ্য পেয়ার। গিরকর যে খোপা খুচেইর এলা, উতাত্ত গিরিগিথানি হান আজি হুনুইতৌ। কিয়া বুললে খোপা খুচেই এতা সাধারণত দুর্গা পূজার সময় দিতারাতা, এবার দুর্গা পূজার সময়হানেই ঔ সময় খোপা খুচেইর এলাতা দিলা, উপেই গিরকে যে লেখেসে তার মাঝে এলাহান দুর্গা ইমারে হমা দেনার সালে দেসেহান, খোপা খুচেই প্রায় দিতারাহান এহান। হমা দৌরি হমালো দে ইমা নারায়ণী, আজুর করিয়া হমা দৌরি রাঙা খয়া দোহানি, হমা দৌরি হমালো দে। এসাদে বাসকর এলাহান, নারগো খানি দুর্বলহান, তার আকৌ পুরানো রইগা। ইমার সার মহিমা কুঙ্গই দিতই পান্তাম না। ইমার পূজা করিয়া সুর অইল মহারাজা, হমা দেউরি হমালো দে। গিরিগিথানি, গোষ্ঠর মাঝে, মি সালপা অনা হানতে তাই সালপারে লাগি গিরিগিথানি। গোষ্ঠর মাঝে এলা দিতে, গোষ্ঠর এলাহান নিয়ামপারা আমি কনাকে হুনলাং। এলাহান অইলতাই, মাতো এ মারাঙে, যেবাকা গোষ্ঠর মাঝে তার গোপালর লগে যারগা, গুরুলো ঔপেইর এলাহান। মাতো এ মারাঙে নন্দ নন্দনে গুরু, গুরু নেরগা বনে মাতো এ মারাঙে। জিতারাগা ব্রজরাহাল, ব্রজরাহাল, ব্রজরাহাল। লেং মারেং মারেং লেপতাল, নাচতারা লেঙে লেঙে, বুলে বুলে হবা মঙে, আতে থসি দড়ি খুঁটি, মুঙে দেসি গুরু গুঠি, সৌয়ে গেয়ে কুটাকুটি, হাবি গেয়ে উটা উটি, খটা খটি দিয়া। রহিতারা মই বঙ্কাশি, রামে সিংহা, শ্যামে বংশী, কপালে স্যান্ডেল ফুটা, নাচেরাসি গোটা ঝরক, ঝরক, ঝরক। তো এ মারাঙে। গিরি এপেই অলংকার পেয়ার, যমক অলংকার। এপেই শব্দ তার রিপিটেশন আছে বারবার, কিসাদে গিরিগিথানি এপেই এত হবা হবা ক লেখেছে আমার দীননীতির এলাতা গিরিগিথানি। তারপরে সাজেলে লেখেছে এলাহান, সাজেলর মাঝে লেখেছে গান। পিদিয়া, রাধা ঠাকুরানী, রাধা ঠাকুরানী হাজিরিহান। পিদিয়া গজমতি গজগতি রাধিকে জিনিয়া রতিপতি পূর্ণিমার জুনাকে পিদিয়া গজ। তারপরে সাজেলে আরাক আহান দেসে যে রাধা ঠাকুরানী, রাধা ঠাকুরানী কিতা করেছে যে, তেই নিয়াম আভূষণলো সাজানি না মনিয়া। সুদা কৃষ্ণ নাংলো যে হাজানি মন আছে ওহানে পি, এলাহান গিরকে লেখেছে পি। আনো নামসা প্রাণ সখী, মণি মুক্তা বেলেই, ফুল চন্দনলো রাধার গাড়ি, কৃষ্ণ আনো নামসা প্রাণ সখী, মণি মুক্তা বেলেই, ফুল চন্দনলো রাধার গাড়ি, কৃষ্ণর নাঙে বুঝে। এসাদে যে সাজেলর মাঝে কবি গিরক লেখেছে, ইসালপা অনা হাতে প্রচুর আরতাও আছে। আরাক এলাহান মাঝে কবি লেখেছেহান। চেই নে সখী উরে চেই, জিতার আগা গুরু গেই, তার থাংনাত রাহাল পেই, বাকি উতা বাসুর শৌ খেই খেই, চেই নে সখী উরে চেই। তালে তালে দিয়া কাকেই, তাল বাগানির মাটিক নেই, বলাইদারাং হুরিত নেই, তাল বাকলেও পরলেই, চেই নে সখী উরে চেই। গিরিগিথানি, এক কবি গিরকর আধুনিক যেতা এলা উতা, উতা প্রায় এলা সুরকার গোপীনাথ সিংহ গিরকে সুর দেসে। গিরক ইতিমধ্যেই আসাম সরকারর পক্ষত্ত শিল্পী পুরস্কার পেইল, গিরকে শিল্পী পেনশনও পারগো, গিরকে সেনারূপ সিংহ গিরক আধুনিক এলা উতা প্রায় তা সুর দেসে। এবং গিরকর আধুনিক এলার শিষ্যর মা আমি ত্রিপুরা বেতার শিল্পী ফুলরানী সিংহ গিথানকরে আমি নিংসিং অয়ার। সেনারূপ সিংহ গিরকর আধুনিক এলা তা তেই নিয়ামপারা নুংসি নারলো, ঔ সময় বেতারেও দেসে এবং আমার বিভিন্ন অনুষ্ঠানে আমারে হুনুয়ে। কবি সেনারূপ সিংহ গিরকর এসাদে প্রচুর যেতা লেখা আছে, এবাকাও আমি, এবছর আমি আতে নেসিগা, গিরকর নুয়াবেলি নাঙর কাব্যগ্রন্থ প্রকাশ করানিকা বুলিয়া, এবং আরাকউ যেতা পাণ্ডুলিপি আছে, আমি উদ্ধার করার চেষ্টা করিয়ার, ধীরে ধীরে আমি চেষ্টা করিয়ার আমার ক্ষমতা অনুযায়ী প্রকাশ করানিকা বুলিয়া। কবি গিরকর প্রচুর লেখা আছে, অনেকতা মাঙসে, যেতা হয়তো আমি সাদে আমি প্রয়াস করে যারগা। কবি গিরকে দিন আহান কবিতা আহান লেখেসে। ঔ কবিতা ঔহান সমাজর বিশিষ্ট গিরিগিথানি রাতি হঠাৎ গিয়া 11টার সময় ফৌসিগা এবং উপেই কবি গিরক লেখাত নেই না গরমহানে ব্যস্ত ইয়া তার বাগিনাক রাতি 11টার মাপাহান সমাজর বিশিষ্ট গুণীমানী গিরিগিথানি গিয়া ফৌসিগা। ঔ কবিতা ঔহান গিরকে লেখেসে, আমি এপেই আমি ঔহান, মি তামকরে হুনুইতৌ গিরিগিথানি। কবিতাহানর নাঙহান ইলতাই গঙ্গা স্নান। অর্থাৎ গিরিগিথানি তাই ফৌনির লগে গিরক গঙ্গা স্নান করেসে বুলেসে আর কি। কিহান কবিতাহান বুলে গিরিগিথানি চেইক। হবাই হবাই কিহান করলাং, কিহান অইলাং আত্তে, কুরাংকার ফেন বাগা বেসুনি নেই চেইতে। দুলিত উঠানির সাদে মিয়ে বারো বিরেনে, আজি বেজাই গরমে। ঈশ্বর আছে বুলতারাহান না, ঈশ্বর আছে বুলতারাহান নাগই হান নাগই, গুরুয়ে সাক্ষী, গুরুয়ে সাক্ষী, কতি কৃপা কইল গুরুদেবই। ব্রজেন্দ্রর কালীপ্রসাদ, মনোরঞ্জন মদন, গোপীনাথ চন্দ্রকান্ত, কালাসেনা বরুণ। নাংদরানি মেরাকৌরি, অনেক জ্ঞানী মানী, অদমর ঘরে আহিয়া দিলা দুলি খানি। তানু এইলা রাতি 11টার পরে, উপনইলু কুরাং থাইতু মাটি মানা মুরে। হুদ্দা হারৌ প্রাণর খেলার য়ারি সিংকুল এলালো, এতালো, মন গিয়া নুঙেই পার গঙ্গা জাবুরিল। আহা ব্রজেন বাবুর য়ারি অকরতে মৈবংল, বুকুর মা মাহৌ কুমেই লম করতে বাসিল। কালীপ্রসাদ বাবুর কথা ময়াত তুল্লগ। হুদ্দা ঙাল সাত আউইপার ফুলডাল। গোপীনাথর কথাই কথাই মাতামর জোয়ার। জীবন সমুদ্রর ঠৈর ঢেউর তুলপার। বাকি কত মারুপ মাসাং, হাকর জুনাক তারা, কথাহানর লেহে তাল ডালে দিত্রা হাবি হীরা পান্না। কতজনর পুণ্যফলে চরণধূলি পেইলু, লেইরাহিন নুঙেই নুংসি কিত্তা মনে নেই। সমাজর বিশিষ্ট গিরিগিথানি রাতি গিয়া 11টাত হাব্বি ফৌসিগা উপেই। উতা তানুর জানার ফলে হারৌ ইয়া এ কবিতা লেখেসে গিরিগিথানি। এপেই দেহিয়ার যে কালীপ্রসাদ ওজা, ব্রজেন্দ্র সিংহ গিরক, কবি ব্রজেন্দ্র সিংহ, গোপীনাথ ওজা গিরক, চন্দ্রকান্ত গিরক, কালাসেনা সিংহ গিরক, বরুণ ওজা গিরক, এসাদে ফৌসিগা উপেই গিরকে হারৌ ইয়া কবিতাহান লেখেসে। কবি গিরকর অনেক কাব্যগ্রন্থ অপ্রকাশিত, অনেকতা আছে উতা আমি এবাকা আতে নেসিগা। গিরিগিথানি, আজি এমনিতেই মন মানসিকতা আমার সুবিধা নেই, কারণ এ পরসে এহানর মাঝে মনত্ত হারৌ কিতা কিতা কমসে গিরিগিথানি, এবং আজি ঠিক প্রিপারেশন উসায়া নেই, একটা ভুল ত্রুটি থাইতে পারে। মাসনিম বা গিরিগিথানি হাবির চরণে মি ভুল ত্রুটি অইলে ক্ষমা প্রার্থী এবং হাবিরে হমা দৌরি। চিউবা মাতাম এহানাত গিরিগিথানি হাবির ঘরে ঘরে থাইয়া, হাবিরে নিজে যত্ন করিয়া থাই, বারো প্রভুরাং হাবির মাগে দৌরি, সমাজর হাবি যেন, দেশ দেশর হাবি মানু যেন সুখে শান্তিতে এ বিপদ হাত উদ্ধার অকা বুলিয়া, গিরিগিথানি এপেই মি লইকরে হাবির চরণে হমা দৌরি। হবা না অইল না নিয়াম। বাবা, হুন, মি তো জিনিস আর মাতানি পাহুরলুতা। এ যাবে না, যে বাবা মিস কি আরে।